안녕하십니까. 태양벽난로 박경훈 실장입니다. 오늘 고객 여러분들께 소개해드릴 벽난로는 저희 태양벽난로에서 생산된 노출형 장작벽난로 배티입니다. 노출형 장작벽난로 배티에 대해서 간략하게 말씀드리겠습니다. 저희 태양벽난로에서 생산된 배티는 컴팩트한 디자인의 장작벽난로입니다. 몸체가 크지 않아 소형 주택이나 거실 공간이 넓지 않은 주택을 생각하고 계신 고객님들께는 아주 적합한 모델인 것 같습니다. 노출형 벽난로인 배티는 보시면 화실 앞 유리에 연소 중간에 끄름이 끼지 않은 상태로 오랫동안 유지가 되고, 장작을 한번 투입 후 연소되는 시간이 굉장히 긴 고효율의 장작 벽난로입니다. 그리고 배티의 경우는 이제 화실 윗부분에 쿠커 공간이 장착이 되어 있는데요. 이 부분은 이제 벽난로를 사용하시면서 고구마나 이제 차 등 조리해 드실 수 있는 음식을 벽난로를 사용하시면서 이제 유용하게 사용하실 수 있으실 것 같습니다. 그리고 배티의 측면을 보시게 되면 화상 방지 기능이 장착이 되어 있어서 보다 더 안전하게 사용을 하실 수 있고, 측면은 저희가 꽃 무늬로 표현을 하였습니다. 그리고 벽난로의 이제 핵심 기술인 이제 화실 안쪽을 보여드릴 텐데요. 이 안쪽을 보시게 되면 내구성을 극대화하기 위하여 이제 내화 벽돌로 다 장착이 되어 있습니다. 다음은 공기 조절하실 수 있는 이제 공기 유입 댐퍼를 이제 말씀을 드릴 텐데요. 보통 벽난로의 경우 화실 앞쪽에 댐퍼가 장착이 되어 있는데, 배티의 경우는 측면 하단 부분에 1차, 2차 이제 분리 댐퍼가 이렇게 장착이 되어 있어서 화실 앞쪽이 아닌 옆쪽에서 조절하실 수 있기 때문에 더욱더 편리하게 사용하실 수 있으실 것 같습니다. 이상으로 노출형 장작 벽난로 배티에 대해서 간략하게 말씀드렸습니다. 감사합니다.